আসসালামু আলাইকুম। আজকে আমরা আছি সম্পূর্ণ নতুন একটা জাগা শুটিং করার লাগি। পুরা চাইরো সাইড আপনারারে একটা ভিউ দেখাই। বহুত সুন্দর জাগা এখানো। তো জাগা এখানোর নাম আমি কিচ্ছু জানি না, কোন জাগাত আইছি এখানো, এই বিষয়ে আমরার জাকারিয়া ভাই কইবা। কালাইনর সাইডো পড়ছে, বুঝছো নি? কানো আইছি আমরা? কালাইন থাকি একটু দূরই আর থুড়া ভিতরে জাগা, খুব সুন্দর জাগা, কাছাড় ডিস্ট্রিক্টো পড়ছে জাগাটা। একটু ব্যাকগ্রাউন্ড দেখো না, খুব সুন্দর জাগা। বহুত মস্ত লাগে এরিয়া। আর এখানো মানুষ কেউ আছইন নি? হয়তো। ও আমরার বন্ধু তাইন অইলা গিয়া কাজল ভাই। তো তাইন আমরারে ইনভাইট করছইন, তাইন ও জাগার মানুষ। আসলে আমি ঢং করছি, এই জাগার নাম পড়ছে গিয়া দলগ্রাম। দলগ্রাম। দলগ্রাম পড়ছে। তে তাইন নতুন গাড়িও একটা কিনছইন। ও উপলক্ষে আমরারে আজকে পার্টিও দিতরা তাইন। আর আমরার এখানো শুটিংও আছে। শুটিং শুরু অই যিবো কিছু সময়র ভিতরে, ড্রেসিং করি লাইছি। আর নতুন জাগা একটাত আইছি আমরা, কেন আমরা নতুন আরো, হ্যাঁ, দলগ্রাম। আমরা নতুন ভাইয়াইন আরো দুই একজন আজকে প্লাস অইবা অভিনয়র লাগি আর কি। আর জাগাটা খুব সুন্দর লাগে, এমনি শুটিং বাদ দিয়া মানে আর জাগাটা দেখার ইচ্ছা করে। তবে আইছি তো শুটিংর উদ্দেশ্যে, এর লাগি জাগাটা কম দেখা পড়ের, শুটিং করতেউ লাগবো। আর না করলে তো আপনাইনতে পরে কইবা, "নাটক আয় না কেনে, নাটক আয় না কেনে, দেইন না কেনে", অপেক্ষা করিয়ার। যে আপনাইনতর আশা পুরা করতে গিয়া, মানে জাগাটা দেখার ইচ্ছাটা করাইয়া রাখিয়া শুটিংও লাগি দিয়া। দোয়া করবা যাতে শুটিংটা সুন্দর হয়। আসসালামু আলাইকুম। আশা করি আপনারা সবাই ভালা আছো, আর আমরাও আলহামদুলিল্লাহ বহুত ভালা। আজকে আইছি আমরা খুব সুন্দর একটা জাগাত, বহুত কষ্ট করি আইছি, সকাল 10টায় রওয়ানা দিছি, আর ও থুড়া গিয়া ইয়া জাগাত পৌঁছিছি। তো দোয়া করবা আমরার লগে, আর আশা করি নাটকটা ভালা অইবো, সুন্দর অইবো। তো কিছু দায়িত্ব অইলো আপনারার যেন বেশি বেশি করি শেয়ার করবা, যত শেয়ার করবা বা কিছু করবা, মোটামুটি একটা লাভ আর কি মনে করইন, সবে দেখবা, নিশ্চয় শিক্ষণীয় কিছু আছে। তো আশা করি আপনারা সবে শেয়ার করবা, আর গ্রুপে গ্রুপে বা সবখানো শেয়ার করবা। বিশেষ করি অইলো হাইলাকান্দি, এরপরে আলগাপুর, ওটা থাকি কল আয় আমরার গেছে। তো এরারে ধন্যবাদ জানাইয়ার আমরার ভিডিওগুলা শেয়ার করার লাগি। ধন্যবাদ। আমিও বই রইছি, জাগা খুব সুন্দর, কত সময় ঘুরিয়া আরে বই রইছি, কইলা বই রইছি, আমার শুটিং আরম্ভ অইতো, তারা করউক কুয়া। আর পরে যাইমু, আমি অতীতে বই হেরান অইছি বহুত জাগা, বহুত দূরে আইছি। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরা আইছি আর জাকারিয়া ভাই তো কইলিছইন কোন জাগাত আইছি, আমি আর কইয়া লম্বা করি লাভ নাই। বিষয় অইছে কি, আপনারা দেখবা, চেষ্টা করমু আপ্রাণ মানে সুন্দর করার লাগি, আর কতটুকু করমু কইতাম পারি না, ইখান তো মালিকে জানইন। খালি নুরুল ভাই, নুরুল ভাই তুকাও, ও নুরুল ভাই। বহুত দিনে আইছইন আমরার লগে শুটিংও। তাইন তো আইন না, তান বেশ কাম বিজি থাকইন। কিছু কইবা তাইন আপনে? না, আমি কিছু কইয়ার না। একটু ব্যস্ততার কারণে আইতে পারি না। আর ও আইছে খালি হুনছি কে কইছইন মানে বোম মারি উড়াই দিতা চ্যানেল। ও কইলাম আর কাম নাই, আর গরিবর এক চ্যানেল এগু আছে, আর কিচ্ছু নাই। ওইগু তো আর বোম মারি উড়াই দেন যেন আর যাইতা এখন নাই। এরারে বাঁচানির লাগি আইছি। তো নিশ্চয় নুরুল ভাই আওয়ার কারণে আজকে নাটকটা হয়তো বহুত সুন্দর অইবো, আর বহুত মানে ফানি নাটকটা আছে আজকে। তো দেখবা, আর তো সপ্তাহ অই গেছে ইনশাল্লাহ। ভালা থাকইন, নাটকর অপেক্ষায় থাকইন।